안녕하세요. 오늘은 이 자동문을 만들 겁니다. 짜잔. 이 자동문은 제가 이미 다 가려놨긴 했는데 봤어요? 그냥 이렇게만 해주시면 다 이해가 갈 겁니다. 저는 예쁜 거 좋아해가지고 유리로 했고요. 겉에 부분만 싹 발라내면은 자, 이런 식으로 만드시면 됩니다. 일단은 이거는 뭐 쉬우니까 그냥 제가 만드는 과정까지 그냥 다 보여드릴게요. 이거 쉬우니까 다시 메꾸시고, 이건 어차피 쉬우기 때문에 제가 만드는 과정까지 다 보여드리도록 하겠습니다. 이따를 빠르게 만들어 보도록 하죠. 자, 이제 봐보도록 하죠. 일단은 기본은 여러분들이 다 아시는 그걸로 준비해 주시면 될 것 같습니다. 일단은 무조건 필요한 거 이거, 그 다음에 자동문을 할 자기가 하고 싶은 블럭. 저는 아까 전에 그 자동문을 보셨듯이 유리로 하겠고요. 그 다음에 이제 기본 아주 쉬운 물건 이거, 그 다음에 발판은 여러분들이 원하는 발판으로 해주시고, 이거 필요합니다. 그 다음에 석영, 무조건 석영 안 해도 돼요. 일단은 피스톤. 좋아. 피스톤이 이쪽에 한 개 났으니까 한 칸 더 블럭 띄우시고, 이런 식으로. 졸리다. 일단은 이런 식으로 딱 놔주시고, 이 블럭 이거를 놔주시고, 이거를 놓고 이거를 딱 놔주시면은 짜잔, 이런 식으로 됩니다. 이것도 똑같이 만들어주면 돼요. 이런 식으로. 이게 아니라 이렇게 놔야 돼요. 이렇게 해주시고, 깔끔하게 그냥 깔끔하게 발판이 쉽죠? 여기까지. 너무 아니 이거는 근데 메꾸는 과정에서 어렵기 때문에 저는 늘 말씀이 없습니다. 아무튼 이렇게 해주시면 될 것 같고요. 제 거는 좀 더 리얼하게 만들기 위해서 저런 모양이지, 여러분들은 이런 식으로만 따라해 주시면 될 것 같습니다. 중계기 같은 거 필요 없어요. 이러시면은 완성. 짜잔. 아주 심플 이지 간단하죠? 이건 너무 쉬워요. 점프하고 주시면 걸리네. 이런 식으로. 짜잔. 그리고 이거를 좀 더 고급지게 만들면 제게 되는 거죠. 그럼 안녕.